హాయ్ ఆల్, వెల్కమ్ బ్యాక్ టు చిన్ను చెర్రీ అఫీషియల్. కొంచెం ధనియాలు, జీలకర్ర తీసుకుని గ్రైండ్ చేయండి. ఇలా పేస్ట్ అయిన తర్వాత నెక్స్ట్ అల్లం, పచ్చిమిర్చి, క్లీన్ చేసి పెట్టుకున్న నల్లేరకాడను కూడా తీసుకోండి. అలానే ఇది కూడా గ్రైండ్ చేయండి. చేసిన తర్వాత ఇలా అవుతుంది. అండ్ నెక్స్ట్ కొంచెం సాల్ట్, కొంచెం బియ్యం పిండి తీసుకుని కొంచెం వాటర్ యాడ్ చేసి మళ్ళీ ఒక్కసారి గ్రైండ్ చేయండి. చేసిన తర్వాత ఇలా అవుతుంది. దీన్ని మనం ఇలా ఒక పాన్ పెట్టుకుని ఇలా అట్టు వేసుకున్న తర్వాత కొంచెం ఆయిల్ వేసి లైట్గా హీట్ చేయండి. చేసిన తర్వాత ఫైనల్గా ఇలా అవుతుంది. దీన్ని ఒక ప్లేట్లో సర్వ్ చేసుకుని తినేయడమే. అండ్ ఇలాంటి మరిన్ని టిప్స్ కోసం సబ్స్క్రైబ్ చేసుకోండి. దగ్గు తగ్గాలనుకుంటే ఈ టిప్ని యూస్ చేయండి.